Tangsalo lahar patimung kwlai sago dukhu mankha khoroksa sikla. Patimung Kailashaharni Durgapur amchaio. Abohai patimungni koktwma mankheno patimung thaio thangwi soikha fire service ni adongrok. Patimungno twi koktwmani bisingtwi sai mankha, tang salphungo Kailashaharni Durgapur amchaio bike malkhungo lahar patimungo kwlai sago dukhu mankha khoroksa sikla. Patimungo a siklani yasi kongsa choi thangmani koktwma. Abohai lahar patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha fire service ni adongrok. Aboni yagulo no twlangjakha bono Hangkor sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. কি করে অ্যাক্সিডেন্ট হয়েছে এখানে? আমি তো পাইদুর বাজার থেকে আমার বোন তারা আসলো, তারা লইয়া আইতাছে। আইয়ার সাইডে হঠাৎ করে দেখতাছে, ওইখান থেকে দূর থেকে দেখতাছে, খুব স্পিডে একটা সাইকেল লইয়া আইতাছে, এরকম মানে তাড়াতাড়ি তাড়াতাড়ি আইতাছে। আর এখান থেকে টুকটুক একটা তোমার সাইডে সিগন্যাল দিয়া হে ঢুকতাছে, আর হে এত স্পিডে কন্ট্রোল না করতে পারে, টুকটুকও দিছে বাড়ি। বাড়ি খাইয়া এখান থেকে শেষ কি আইয়া আসলে আমি ব্রেক মারিয়া এখান দাঁড়াইছি, তার তাল দেখিয়া, আর সামনে ভিড় আসলো, তার কারণে আমিও ব্রেক মারছি, হে ব্রেকের মধ্যে আইয়া। না, আমরা তো প্রত্যক্ষ দেখতে পাচ্ছি যে আপনার গাড়ি সঠিক জায়গায় আছে। তো বাইকটা মূলত টুকটুকে বাইকটা একদম ওইদিকে, একদম ওই ইয়ে থেকে, যেখানে ওই টার্নিং এর ইয়ে থেকে ওটা বাড়ি খাইয়ে ছুটে এখানে। আচ্ছা, ঠিক আছে। প্রায় অনেক দূর থেকে, ওইখান থেকে প্রায় 30-40 হাত দূরে থেকে। তার বাইকের আরোহীর কানে বলে কি ছিল? কানে ইয়ার হেডফোন, এই তো দেখা যাচ্ছে এখানের মধ্যে যে হেডফোন আসতো কানে, তার জুতা উতা পুরা ছিড়িয়া ছিড়িয়া এইদিকে গিয়ে পড়ছে। আপনার নাম? সঞ্জীব দেব। বাড়ি? দুর্গাপুর। Abohai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha police. Patimungno twi chaitogwi naitugmungo ongkhorjak tabuk police. Kailashaharni simi Uttom Debni kokthum, Chini Khorang.